Hey everyone, welcome to the video. Please like, comment, and subscribe. If you'd like to hang out in between videos, come check out the Discord. We're also doing exclusive content over on Patreon. We're in the middle of Queendom. We're doing Mamamoo TV Season 2 right now. And we're also doing Studio Moon Knight with Dreamcatcher this week. Today, though, we are bringing back a favorite of the channel, Weekly Idol. We had finished all of Mamamoo and all of Dreamcatcher's Weekly Idol appearances. And today we will be starting with Red Velvet. This is their first appearance on the show in episode 168. So, yeah, let's go. Oh. It's been a while since we've seen Donnie and Coney. Also, the quality is like potato. Okay, so it's right after debut. Super Junior. Okay. They're seniors at SM, I'm guessing. 행복 충만한 그녀들입니다, 우리 레드벨벳. So this is back before Yeri joined, right? Yeah. I'm from Canada. Oh, Canada. And he's from Canada. Yes, Canada. Quebec City? No, not Quebec. Toronto. I thought she just went to school there, but she was born in Canada too. Toronto. Canada. Canada. 얘기하면 사실 뭐 티처의 분이 저희한테 계속 레드벨벳 그래, 친구들 삼촌이야? 너무 네. 챙기더라고 누가 제일 잘 챙겨줍니까? 슈퍼주니어 선배님들이나 그리고 테티서 선배님들도 굉장히 많이 챙겨주시고 그룹도 있을 거 아니에요 뭐 많은 다 모든 분들이 다 챙겨주세요 모든 선배님들 진짜 자 진짜 하나 둘 셋 야! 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 It's got a very different energy than Mamamoo or Dreamcatcher in this show. They're a lot more timid. 다 조금 닮았어요. 아이린은 이정현 씨 닮았어요. 야, 그래 느낌이 닮았고 박정현 씨 슬기네. 아, 그래. 그렇게 다 보는 눈이 다르죠? 아, 이거 안경 눈 보이지 이렇게. 소녀네, 소녀. 되게 좋다. 별거 안 되는 웃음이 되게 좋다. 웃겨, 웃기, 웃기지. 신난다. 이 웬디는 웬디. Oh, no. 웬디 스타일이었어요. Yeah, I like that. Canada coming, baby. Yeah, 저런쪽 개그 스타일. 여러분들, 그러잖아, 데뷔해서. They're so nervous. 대단한 또 우리 스타들을 만났잖아요. 아니 왜? 너 부러워하지 마. 몬스터
했잖아. 난 아니었어. 아, 제가 얘기할게. 아, 나 그 얘기 한번 하고 싶어. 아, 그래. 대단한 스타들이 만났잖아요. The humble host as always. 그지? 네. 오, 진짜. 팬이에요, 정말. 오, 그러니까 조이 양 같은 경우는 초등학교 들어가기 전부터 제가 활동을 했기 때문에 그럴 수도 있죠. 아니면 아저씨죠. 아, 근데 그 약간 긴장을 하셨는지 본인들끼리 다 파트를 나눴다면서요. 예능 나오면서 뭐 분담을. 아, 저희가 이제 라디오 예전에 출연할 때 그렇게 네. 나눠서 연습을 하고 그랬었어요. 아. 그러면 슬기 양은 무슨 파트였어요? 저요? 네. 저 게스트요. 아, 게스트? 치고 빠지네요. 웬디는 리액션. 어때요? 웬디가 리액션이에요? 네. 아, 리액션. 아, 그러니까 지금 별 얘기한 데도 계속 웃잖아. 이렇게 빼면서. 네, 줘봐, 줘봐. 이렇게 웃잖아. 필요할 때 갖다 쓰라, 이거. 아이디는 무슨 역할을 했어요? 저 대본 읽는 거. 대본 읽고? 네. 아, 그러니까 뭐 공식적인 질문이요. 아까 레드벨벳이 어떤 의미냐, 이런 거. 네. 그럼 좀 그 공식적인 질문 좀 해야겠네요? 해피니스는 어떤 곡이었습니까, 이번에? 네, 저희 행복은요. 아프리카. 아프리칸 느끼는 비트와 아프리카 비트는 어떤 비트입니까? 쿵다닥닥쿵다닥쿵다닥쿵다닥쿵다닥쿵다닥쿵다닥쿵다닥쿵다닥. They're slowly starting to loosen up. 리듬 비트를 해야 되냐? 쿵다닥쿵. 아프리카 리듬은 쿵다닥쿵다닥. 아직 완전 못 하죠. 좀 더 현명할 게 남았죠. 네. 어떤 거요? 어반 유로팝 장르의 곡으로 랩과 노래를 넘나드는 보컬과 뭐지? 뭘? She's so flustered, she forgot. 랩과 노래를 넘나드는 보컬과 다양하게 You got this, Irene. Come on. 재밌게 들리시지 않을까 생각이 듭니다. 여기가 이런 공식적인 질문들을 답변하고 우리 조인이 형. So baby at this point. 아, 즐거워. 막내다운 파이팅 같은. 맞아요, 맞아요. 이런 스타일로. 그럼 주간 아이들 이제 본격적으로 하기 전에 언니들하고 파이팅 한번 합시다. 조이 양이 파이팅 담당이니까. 파이팅 하자고. 흥 돋을까요, 흥? 자, 흥. They're so introverted. 아, It's cute, 들어? but they are so 네, introverted. 레드벨벳 둘이 뭐라고요? 흥을 돋구다. 흥을 돋구자. 아, 정말 예. 오랜만에 이게 사물놀이패 같은. 무각 방송됐죠? 네. 아, 흥 붙어서 좋네. 그러면 해피니스 뭐 포인트 안무 같은 것도 저희가 좀 잠깐 배워보고. Oh, the dance points for happiness. 아, 처음 곡 시작했을 때 네. 저희가 이제 뿌야 하고 이렇게 나와요. 네. 인트로 잠깐만 줘볼래요? 어떤 부분인지 모르겠어요. 뿌야가 어떤 부분인지. Sometimes you gotta be bold, just rock the world. All right, it was the camera already felt like, hey, we've seen too much. We need to take a break. Let's try that again. Yeah, here we go. They are so taken already. 우리는 뿡야. 우리는 뿡야. 뿡야. The Donny and Coney version of the booya. All right. 뿡야. 뿡야. She's a Donny fan, not a Coney fan. Ooh, Rent Play Dance. Happiness라는 한국밖에 없어가지고 자신 좀 있습니까? 네. 저희 연습했었어요. 우리는 좀 한국밖에 없잖아요. 네. 한국을 냉정하게 틀어놓고 만약에 한 번에 성공하면 뭐 혹시 뭐 원하는 거 How are they going to do a random play dance if only one song? 진짜 아 빙수요 빙수. 맞아. 네. 나도 빙수. 빙수요. 아 정말 갓 대변 친구들이랑 풋풋하네요. 근데 AOA랑 TV를 타갔거든요. 진짜요? 전 TV를 타갔어요. TV를 여기서 줬어요. 성공해가지고. 그럼. TV를 줬대요. 그거에 TV 있어요. 가습기 같은 거, 호퉁지 황절기 다가오는 거. 아니, 무슨 이삭짐 센터 아니에요. Donny's trying to give everything away. 그러니까 빙수, 피자, 치킨 다 시켜드릴게요. 한 번에 성공하면. 어떡해. 개인적인 말에 물은 뿌야만 한 40분을 보고 싶어요. 뿌야! They really prefer Donny, don't they? 빵 터지네. 이게 뭐가 웃겨? 자, 한 번에 성공하면 빙 퀴즈를 드립니다. 자, 음악 주세요.
get totally get different pieces of choreo here. Sometimes you gotta be bold, just rock the world. Booyah! Ah! Booyah! Ah! They really just keep going back to the booyah, don't they? Wendy gets to do her a little bit of a crazy bridge part. All right. There was a little stumble there, but they fixed it. Right back to that booyah. Anna, 이게 너무 갑자기 너무 실망스러운데? 아, 그 갈수록 빙빙 박수치로 도는 부분에서 좀 많이 힘들나요? 힘들었어요? 아니요. 이게 몇 번이나 반복이 되는데 그 위치가 항상 다르니까 네. 그 위치가 어딘지 헷갈려가지고. 아, 근데 만족하면. 확실히 2절밖에 안 돼서 그런지. 아니, 그리고 춤이 아, SM을 진짜 트레이닝을 기가 막히게 시키나 봐. 많이 웃네요? 아니, 왜 이렇게 춤이 딱딱딱딱 잘 들어봤네. 아, 물론 다른 회사들도 잘하겠지만 특유의 그게 있어, 안무들이. 이야. 그러면 두 단위로 한번 끊어볼까? 나! 이러고? 자, 음악 Not sure I got that one. 아, 이봐. 잘 맞잖아. 이야. 알라이트 히어 위 고. 안 들렸다. 야! 해피! 해피! 코니. 데어 위 고. 알라이트. 잘 맞아. They got it down, man. Pterodactyl scream. Immediate success. 정말 행복해지네요. Happiness 한테 같이 막 뛰고 싶어. 아니, Happiness. 그리고 빨리 저기 탄산음료 광고 찍어야겠다. 너무 잘 들린다. 맞아. 자, 우리 레드벨벳과 본격적으로 주간을 시작합니다. 네. 레드. 벨벳과 함께합니다. 점수! Ooh, profile time. We get to learn some. 자, SM 새내기이긴 합니다만은 많은 표현을 거드리고 있긴 합니다만 아직도 그래도 많은 분들이 모르고 있을 수 있거든요. 그래서 우리가 좀 멤버들을 하나하나씩 차근차근히 좀 알려보는 시간을 가져보도록 할게요. 먼저 아이린부터 갑니다. 본명은 All right, 아이린. 상징 동물이 고양이에요? 뭐예요, 그게? Cat. 누가 정해준 거예요? I thought she was a rabbit. 고양이 상이라고? 고양이 닮았다. 사막녀 스타일인데. 사막녀야? 귀여운데 있잖아. 아, 울음소리 생뚤이 있어요? 아, 이 소리 한번 따라해봐요. 예? 네? 어. 별게 다... 오! 오! 누가 한 거야? It's actually surprisingly good. 똑같네, 다시 한 번만. 대구에서 유명한
유명한 얼짱 출신. 어쩐지. 얼굴 보기 투어가 있었어요? 아니요, 그 정도까지는 아닌데. 아, 솔직히 어느 정도였습니까? 그래, 이런 거는 자랑을 해야 돼, 아이들이. 그냥 가면 학교 이렇게 배치고사 같은 거 치러 가면 이렇게 창문에 이렇게 저를 보러 이렇게 와주시는. 아, 수업하고 있으면 괜히 이렇게 와가지고. 와우. 그냥 보고 그냥 가는 거예요? 이게 어떻게 이렇게 보고. 가보자고, 도망가고. 본인은 어디가 제일 이뻐요? 사진 딱 거울 같은 거 봤을 때. 저 눈. 눈. 아, 눈이 예쁘다고 얘기하면서 눈을 이렇게 좀 하네요. 근데 주현이는 전반적으로 다 이렇게 비율이 좋네요. 그래요, 유명한 얼짱 출신이었다. 그럼 대구에서 언제 올라온 거예요? 저 고3 때 올라왔어요. 오디션 봤어요? 네. OST SM? 네. 한 번에 붙었어요 그냥? 떨어졌는데, 떨어지긴 했는데. 사투리 때문에 떨어진 거 아니에요? 사투리 쓰면 되게 귀여워요. 사투리 지금 아직 남아있죠? 그래, 오빠야 한번 해줘요. 오빠야 한번 해줘요. 오빠야. 오빠야. They are so flustered. 이뻐. 시즌2 진행할 생각입니다. 네. 개인기가 도라에몽 성대모세요? 네. 도라에몽이 말을 해요? 네. 아, 그래요? 처음 알았네. 도라에몽 말하는 거. 아, 이때는 모를 수 있어요. 나 알아. 도라에몽은 어떻게 얘기해요? 야, 이런 거 아니야? What was that noise? 야, 얼굴 보기다! 얼굴 보자! 대지어도 얼굴 보자! 사다꾸다. 사다꾸다. 도라에몽 성대모사. 안 되는데, 잠시만. 한 번 허벅지를 꼬집어. 그럼 다시 저 생각해서 돌아올 거야. 친구야! 얼굴 보자! 얼굴 보기다! 야, 친구다! 배지우! 배지우! 알겠습니다. 우리 배지훈 양이었습니다. 우리 웬디 양 해보겠습니다. 자, here comes Wendy. She's almost crying. 네. She's laughing so hard. 이국주 김준호 씨까지. 아, 준호 형까지? 네. 크리스찬 한번 볼까요? 그래, 검증 받아야지. 연습 안 해서 되게 오래돼. 우리 시어머니 짱구짱가를 좋아해요. 야, 크리스찬이 아니라 그냥 웬디인데. 웬디가 그냥. 진짜 똑같은데? 네. 자, 우리 이국주 씨 한번 볼까요? 5, 6, 7, 8. 아침 먹고 때! 점심 먹고 때! 창문을 열어보니 비가 오니 빛났다! 걸어라! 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 오케이. 김준호 씨는 뭐예요? 5, 6, 7. 안 똑같지, 너? 민망하지, 너? 어? 윤디는 개콘으로 갔어야 돼. 아, 그리고 특혜 소설 맞습니다. 플룻하고 기타. 아, 얘는 연예인 되려고 태어난 애네. 그러니까요. 그냥 재능이 많네. 자, 그래서 저희가 준비를 했습니다. Oh, we get a flute and a guitar out here? Okay. 제가 잘하는 건 아닌데 회사 와서 배우기 시작한 거였거든요. 오케이, 오케이. 그래서 좋아하는 곡 혼자 연습해요. 좋지요. We nearly left the real me on the shelf. No, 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 no. Don't lose who you are. Wendy's voice, man. Oh. Seeing is deceiving, dreaming is believing. It's okay not to be okay. Sometimes it's hard to follow your heart. Tears mean you're losing, everybody's bruising. Just be true to you are. Who you are, who you are, who you are. Who you are, who you are, who you are. Who you are, who you are, who you are. Who you are, who you are. 아, 떨려서! 아무 리안나 거 하나 해줘. 아, 노래 잘한다, 윈디. 노래 잘한다. 플룻도 연주를 해요? 플룻도 안 한 지가 몇 년이 됐는데. 윈디가 매력이 많네. 언더더씨. Sebastian fits them very well. That's at, I haven't played in a few years. Hey boy.
아니 무슨 노래방 온 거예요 지금? 안 돼? 아, 안 되고. 아, 왠지 아, 좋네. 아, 좋아, 좋아. 레드벨벳에서는 춤으로는 끝판왕이 누굽니까? 슬기. 아, 그러면 7년 내공에 슬기의 춤을 한번. 슬기 한번 봅시다. 아이린 준비하고 조이 준비하고 다. 한번 보죠. 자, 음악 주세요. As long as I got my suit and tie, I won't leave it all on the floor tonight. And you got, I won't leave it all on the floor tonight. And you got fixed up to the nines. Let me show you a good thing. All right, Sogi. 찾아가겠습니다. 아이린! 아이린's nervous as hell. They're finally loosened up. All right. All right, Joy. Going bold there with the end. 야, 30대 핫소리가 나. 자, 이번에는 우리 슬기 양입니다. 본명 강슬기. 자, 개인기가 피카츄 성대모사, 그리고 안성택 성대모사. 피카츄 impersonation. Okay. 5, 6, 7에 피카츄, 피카 피카. That is actually really good. 모르지? 진짜요? 진짜요? 안성택 알아요. 안성택. 5, 6, 7에 나 안성택 받게 되네요. 백배래 백백백. 오! 황당한 시츄에이션. 요걸 엔딩 한번 한다면? 네? 엔딩 한번 하면? 나 안성택 받게 되네요. 안 되네요. 영어 쪽이 전문이에요. 안성택도 비슷하고 피카츄 비슷하네. 이야. 아, 그리고 내가 예쁘다고 느끼는 순간이 의식을 하고 사진을 찍을 때요? 의식하고 네. 어디 사진 찍어요? 무슨 일이야? 의식 안 한 척 사진 찍고. 아, 의식했는데 의식 안 한 척? 이렇게 됐고. 셀카봉 있어요? 아, 셀카봉 없어요. 잘겠네. 아, 언제 그러면 가장 예쁘다고 느껴져요? 하루 중. 하루 중. 화장했을 때. 화장 안 한 것 같은데? 아니, 화장했어요. 진짜 제가 같아. 쌍꺼풀이 없어요. 그래서 이제 아이라인을 그리고. 아니야, 아니야. 쌍꺼풀도 이뻐요. 어, 스탑, 스탑, 스탑. 감사합니다. 다음에 조이. 누구야? 누구예요? 아, 저예요. 어? 예? 조이 왜 안 왔어요? 이제 안 왔어요. 저예요. 왜 안 왔어요? 안 들었어요. 자, 조이. 자, Dax, it's just red velvet. 사장 성대모사. Mr. Krabs. 스폰지밥 집회 사장은 또 뭐예요? 집 그 돈 좋아하시는 햄버거집 사장님. 5, 6, 7 이봐, 스폰지밥. 난 돈이 좋아. 돈이면 다 돼. 여기 뜨거 비트면 Excuse me, what? 되겠다. 장인은 왜 울으세요? 오빠 왜 울으세요? 아, 잘 모르겠어요. I don't need, I'm with you on this one, Coney. That did not sound like Mr. Krabs. 안녕하세요. 안녕하세요. 프로닌입니다. 좀 똑같습니까? 아니요. 브로닌인데 목소리가 너무 약간 고와. 안녕하세요. 브로닌입니다. 아니요. 조이예요, 조이. 조이. 아, 예, 개인기에. 아, 안 돼요. 없어요, 안 돼요. 어디 가서 개인기 딴들 하지 마시고요. 듣기는 트로트 부르기예요? Interesting. 잘 들어요, 애창곡은? 애창곡 뭐예요? 저 장윤정 선배님 짠짜라도 좋아하고. 5, 6, 7 짠짠짠하게 하지 말아요. 짠짠짠하게 하지 말아요. 말 없이 그냥 가세요. 짠짠짠 이제 울지 않아요. 잘 가요. Love that the other members like backed her up. 어떡하지, 조이? 어떡하지? 아이, 내가 봤을 때 걔는 재능이 굉장하네, 또. 이 트로트 재능이. 뿜기가 좋네. 아, 레드벨벳의 막내 귀여움 조이 담당입니다. 귀여운 거. 오늘 과연 조이가 가장 레드벨벳에 귀여울지. 네.
애교 대결을 펼쳐서 An 애교 battle. Uh-oh. 우승한 분에게는 최고급 한우 모듬 세트를 드립니다. 오. 그렇죠, 그렇죠. They're all like good meat. We're in for the aegyo battle now. All right, all right. 귀여운 막내부터. 막내가 귀염둥이 담당이니까. 그럴까요? 와, 그 제일 쉬운 할까요? 1박 1일 귀요미. 귀요미. 3대 3대 귀요미. 4대 4대 귀요미. 5대 5대 귀요미. 귀요미. 웬디 covering her eyes. She is so embarrassed by Agio. 여기 이거 뭐예요? 1박 2일은 귀요미. 2박 2일은 귀요미. 3박 3일은 귀요미. 4박 4일은 귀요미. 5박 5일은 귀요미. 6박 The cat noise in the back. I'm dying. 슬기's like, no, thank you. 누가 제일 잘할 것 같냐고요? 없어요. 빠빠빠빠. 자, 슬기. All right, Joy. Joy's got some swag to her. 쫄기는 그런 거 못하는데. 쫄기는 그런 거 못하는데. 아, 그래 보이네요. 모자라는데요? 모르겠는데. 우리 쫄기 모자라는데 모자네요. 아, 어떡해요. 윙크요. 이어서 넘어가요. Oh, don't even Coney's Agio needs to stop. Come on. Do you wanna be the true bear? Oh no, is she gonna do like the... Elsa? Oh. 이러면 그냥 조이한테 갈 수밖에 없는 거잖아. Yeah. 주세요 하면 제가 가장 귀여운 분한테 드릴게요. 5, 6, 7, 8. 주세요. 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 안 돼, 넌 안 돼. 안 돼, 안 될 것 같아요. 좀 돌아있어요. 살짝 중에 한 분. 야, 얘는 당신 같아, 당신 같아. 안 될 것 같아. 당신 같아. 자, 중에. 아, 안 돼요. It's definitely Joy. 아, 이 스페이스 좀 정색하는데 진짜 장난 아니다. 어. 야, 얘 순간 정색하네. 막내 어때요? 기분 좋아요? 좋아요. 바꿔놔, 그 약간 약해졌다. 그만. 바닥만. 아, 오늘 이렇게 레드벨벳과 함께 해봤습니다. Oh, that's fun. 아이린, 오늘 어땠습니까? 네, 저도 재밌었고 다음번에는 제가 꼭 한우를 타갈 거예요. Just like I got this next time. 레드벨벳 사랑해 달라고 끝 인사 부탁드립니다. 네, 저희 레드벨벳 많이 사랑해 주세요. 사랑해 주세요. 오, 빨리 끝내. 지금까지 레드벨벳이었습니다. Wendy couldn't even keep her shit together. Oh my god, they're fun. And Joy's just like, I've got meat, man. I'm here for it. Oh, and they got like a sneak peek for Be Natural. Love that song. All right, cool. Well, that was their first appearance on Weekly Idol. I'm excited to see what more appearances bring, especially as we get to know more of their personality on these variety shows. They're cuter and more like introverted than I expected to be on these this kind of show. I think this is the first time I've had a group on Weekly Idol that isn't an absolute chaos factory. So I'm really excited to see what the kind of dynamic grows into be.
on the variety shows. But that's going to do it for us for today, guys. Till next time, love you. Bye.